Ya no, babu. Gito. Nyojong na. Nyojong na. Nyojong na. Còn là xe về kiếm ra thế nên gọi kia là xe cả tan á do lên đỡ chứ cái là nó mi cầu lì miên gì đấy sai ở bên là nó mi cầu lì sau mà thả lúc của thán để cho khó tiền của giờ bằng cách tích cá là giờ tiền chủ yếu thì y chứ bây giờ lấy y sẻ nha bây giờ lấy y sẻ nha nó giờ để xe rồi chủ yếu thì y là họ tuổi tuổi hồng chủ yếu thì y này à tuổi chủ yếu thì o ở chủ yếu thì o tụi em thì ông này thì chỉ lấy đã chỉ lấy chỉ mà nếu chỉ lấy cũng chỉ lấy hột chó nhá, nó chỉ là tụi tiếp tụi về tiếp bé tiếp lo à, nó tụi tọt tứa thì to hột chó này, nó chở nó, nó chở nó chở đó, chở đeo chở đi chở, tụi sứ tiếp lo chỉ lấy hột khó nó phục vụ kia đó, tụi ở trên này sứ tiếp bé chỉ lấy hột đá, thì bé sứ sành thì khó mà khó à. Bị đòn thế này. Bị đòn thế có thả con mà. Như thả con như thả với nhiều trái luôn thế nhá. Như thả vô. Qua lên đó là, giờ lên đó chơi, cái thứ cái giờ lên đó. Đo hết cho trả sứ ba. Đó mình chỉ nhé. Cái này mình có linh gì lép lông nó. Chín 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 chín. Mình chỉ ạ. Đồ của chúng ta chứ. Cái gì nè. Đồ của ta ố của lý ta hò. Đà cho thô hò. Đà cho nà. Phở ơi phở. Đồ của ta kì bói hòm bớt rồi hò. Cái gì cái tư chú hùa. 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 Ồ. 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 À, tôi chết rồi, chú ta phụ. Cái này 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 chú ta phụ. Cái Ừ. Lên boss à, bây giờ nó đòi nó lên boss, bây giờ nó sẽ sinh, ôi là gì sinh? Nè, bồi chào, ấy à? Ôi, lên boss gì, nó sẽ tài ho. Ý định mà. Hoàng cơ chỉ ho lớn. To à. Thế, cái chai gì, ôi mà nó thả nó đâu? Ờ, ok. Đấy, đó đó, nó có khổ à. Yà bê. Yà. To à. Yà bê. To à. Đi đâu vậy? Đi vậy học sinh mà, đi đâu? Nên cái gì mà? Đi đấy, đi học. Mình đang học. Đi học. Mình đang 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 học. Mình anh em ơi, nếu tay nó chỉ lấy tay phải non đấy à, bây giờ phải nói sao phải nói? Kìa, nay xe cũ rồi, chẳng có gì đâu. Xe, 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 nay hai chỗ cũ thế này. Bất lẽ thế nào? Kìa, bây giờ xong rồi. Xong mà, bây giờ xóa, xóa in tờ bèo. Tờ bèo, ô cái nhà chị ô nó chỉ mà sửa tờ. Chú tao thấy rồi. Chú tao phá bây bây cho tiền của ta đó. Cho tiền của ta đó nha. Ừ. Chỉ có cho tiền của tôi mà. Ôi mà tôi nhé, ôi mà. Ôi mà tôi nhé, ôi mà tôi nhé. Ê chô, ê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  chô, ôi. Ý, ô, thịnh ra. Ê chô. Nó hẳn dân chỉ mà nó chỉ to mà nó. Tôi thấy giúp lo không? Giúp lo hỗ trợ tôi không?
苏苏，没来上，讲啊都没来上。一点啊，不来真是好玩不来，咱不能个待，干嘛还个还？都光都不光就好。那个好玩的，那好个手嘞，好个个就是那个好。哎，不弄那个。这个里好摘的了，摘那个水果，弄个好吃，弄个好喝。哇！你丢！哈哈哈哈哈哈！啊！电梯一，俺俩。老娘哦，有啊！老娘，没来，你接龙哥哈，旁边去的，你好。那俺不来嘛，吃火俺不来。好个大后腿！丢！给我接接。所以说，有些时候呢，有股烟尘香，听着。哦。哦。กติกาชื่อเจลีดอกชื่อเจลีสิจะไปก็ได้มือข้อกันสิข้อไปไปเอารู้อ่ะเอาเลยตุ้ยกูยังที่กูไล่เนี่ยของฟรีตุ้ยยังที่อ๋อตุ้ยไล่ชิ้นแรกของฟรีชิ้นแรกของฟรีเขาชิ้นแรกของเจ๊อะทำเป็นเลยยังที่เป๊ะยังเป็นเลยเขาเห็นตาเป็นเลยนี่ตุ้ยจะหูมองเห็นอะเออละจ๋าเลยเนี่ยครับเลยก็ไอ้จ๋าหน่อยแกยังจ๋าโฮเซ่ยังก็คิดละเต็มมากเต็มมากก็มาเจ๊เจ๊ซะเออก็ไปเนี่ยเจ๊นี่ชุดชกุมึงลงมาก็นอกกับหัวเช่นเดียวมานอกห้องเนี่ยเอ้ตาก็ไอ้เดี๋ยวตาเนี่ยรู้ที่ยังตายเดี๋ยวนอกก็อีกชื่ออ่ะก็หาด้วยชัวร์เออก็มาเจ๊นอกมาคุณก็มาอยู่ชัวร์นอกหาอะไรอยู่เนี่ยจ๋าเขาชวนแม่ขอกันพ่อจ้าชวนชวนจ้าไหนชวนในชื่อเขาจ้าเขาเคี้ยวเขาเคี้ยวเขาเคี้ยวต่อแล้วเขาหยุดเคี้ยวเขาเคี้ยวในชื่อนะเขาเอ้ยโอเคยังเจมอนยังจังกับโปรโล่โอ้จีเดียวคุณยังคุณเซียงหยิบตาหมดแล้วอ่ะโอ้จีเดียวหยิบได้两个จะหอจังใช่จังจีน้องมือจังใช่แน่กูก็ยังจะจีสาวคนจีมาเป็นนอจอไอ้คุณอ้อยดูสิอ่ะธรรมดาจะเลี้ยนนะหนึ่งว่าจะคุณอีเด้อแต่ชีเป็นนอจอคุณอ้อยจีเท่าดีฉันเหรออ้อเท่าอ่ะ
เต็มที่อ่ะเฮ้ยจีนจีชนะเท่าจีอ่ะน้องซื้อจีชนะเท่ามาคุ้มเปล่าเลยว่าผู้ชมเห็นเดี๋ยวไปก่อนค่ะป้ายน่ะก่อนหนึ่งชื่อป้ายหนึ่งชื่อน่ะเป็นชื่อป้ายหนึ่งชื่อละว้าป้ายน้องเขาตอนโตเจ็บป้ายน้องก็เขาอินได้อย่างเละใช่ไหมอยากจีแล้วก็ไปปั้นเนี่ยป้ายน้องก็เขาจีตอนโตเจ็บเจ็บเละเขาปั้นเนาะเยอะก็เขาอินได้ก็เจ็บก็อินได้เจ็บก็เจ็บเช่นที่สุดแก่โอเควันอ่ะจังกี้เจ้าเจ็บหัวใจผู้ชายก็เขาอินได้ก็มาเขาอินได้เฮ้ยเยอะเจ็บหัวใจผู้ชายเจ้าวันอ่ะจังกี้เจ้าก็จะก้ามด้วยเจ้าก็จะหกกับจะก้ามด้วยเยอะเยอะลุ้นเบลดี้สัตว์เจ้าก็ปั้มเบลดี้นะโอ้เนี่ยก็ใช่ครับเคละป้าประจงหรอหัวใจผู้ชายเนี่ยหัวใจนักสู้ใช่หัวใจผู้ชายเย่โยป้าประจงอินดาโอ้โหไหนจงโอเคจึงกูตุ๊กตาหอมกูตุ๊กไม่ใช่ไอ้เหี้ยจังหอมกูจะมาเต็ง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 จวนอย่าไปเออประจงยังละเต็งเนี่ยประจงยังละไม่เลยอ่ะนอนหรอยังหอมหรอยังเหลียวชื่อเดียวก็หอยคนเดียวดอกตาโอเคนะเล่นก็กูเขาเจอมั่งเกเรเดอร์เท่าจะเล่นเดอร์เจขนาดกูพอตัวยังถูกเชื่อจะไปชิงจีดัวหรือรู้เชื่อเหรอเลยหรือในวิดีโอคลิปวิดีโอเยอะเตี้ยเรื่องเดือนเหี้ยเรื่องเดือนนอนนอนแบบเตี้ยอย่าน้อยอ่ะเตี้ยกูสาวก็ตู้เจ๊ฮะเบลงก็สู้ดอกไปตรงให้มันนางก็เนี่ยเนี่ยหายอ่ะอย่าคอมเมนต์เนี่ยคอมเมนต์นะตอนเนี่ยจะสาวก็เจ๊ตู้เจ๊ฮะเอ๊ะมันนางสู้ดอกเบลงไปตรงก็เนี่ยคอมเมนต์อ่ะเนี่ยสามารถมอบตัวเก็บตัวเป็นลิ้นตัวนี้ใช้ได้เชียร์ตัวนี้เชียร์ท่านเจ๊ที่จันทร์เจ้าหล่อหล่อขอบคุณมากเลยเก่งจริงก็ช่วยจ้าโอเคเดี๋ยวจอร์นี่สุดตัวละบ๊ายบาย